各位聽眾大家好，我是วี娃娃。咧今日呢，我人是愛特別做一個節目咧，吼是啊，because 是因為有一班的枵子。嗰隻你家己啊！你枵是枵這枵枵子是你家己咯喂。 OK，抄落個了，OK，了了來食食這 OK，了就是來法海有食這，了今日呢就真開心咯，會拄著伊人啊，所以呢就來做一個 recording 啦，按呢款來介紹一個咱有啊，應該按怎叫你呢？我無名喎，阿祖阿祖無辦法，阿祖無好名，無名。啥物叫無名？無名哈，伊名伊名叫無名。了咱個學堂 Hello，大家好，我是學堂。了啊，閣有啊，巴比多。我死了，我欲轉新加坡了。了閣有啊，石屎。大家好，我是石屎，哈哈啊。 OK，了啊，今日咱的目的咧，吼來這邊 Raja Uda 咧，就是來食這啦。了，我想問看，按怎按呢心血來潮，巴比都無端端會走甲過來這邊呢？哈？嗯，因為新加坡淹水嘛。新加坡無愛食這，變來新加坡無愛食這喎。哦，你看啦，哦。聽講聽講，這個北海道武將用幾若百萬起的嘛，所以我來見識者。 OK，OK，then 啊，了啊，按怎了啊啊，無名你是 because 食這有食到一個這咯，對。十節咯。十節啦，了按怎會講調工？because 你是蹛 KL 的嘛，啊，你蹛 KL 做工的嘛，了按怎會調工講走對來我無你無工做嘛。哦，了我有我有我有尿計咯，無咯。哦，按呢款啊。尿禮拜啊。尿厝尿尿地板呐，尿褲褲會了尿八條。尿尿八條，OK OK，then 啊，按怎？欸，你食這，你袂使講按呢款。我袂使講食這。對啦，了啊啊啊了有啥物啥物原因啊？怎講啊？原因，你是做咩事愛食食這個食這？你閣愛食雜誌無？我十幾歲食起啦。 Because 伊伊是啥講十幾歲一食起啊，就袂使斷啊，曉。我習慣。啊，我來看，哦，你有習慣的事啦。然後你無去習慣逐逐年，然後去拄啊拄面啊。無啦，我講食。有啊，成日講，伊人講愛習慣的時啊，還願啊。食啊，啲爸爸啲啊。無無，我無做工，我是現講我接來逐逐有食啦。哦，那款啊，然後學堂本是有食本的。我無習慣，我是有食的。啊，你無習慣？哈，有食爾。 Tapi 是啥物啥物物件，予你講你愛食咧？細漢攏對我的媽食。哦，對你媽食啦，嗯，哦，那款啊。然後石屎，我毋是細漢對我厝內人食咯。了當然是有，我有食食六日。食六日啦。不是不是食細漢無夠10歲食。我按怎按怎有的人食六日，了你食十日呢？有啥物無相呢？Because 我無看家己。古早我細漢 try 是 try 一日嘛，一日才三日嘛，三日六日咧吼，咱講點六日咯。哦，了你捌你誠細漢啦。我猛講我細漢對對。 OK，了巴比都。我是食頓濟嗎？哈？我是食頓濟嗎？是咩？呀。你食長濟咩？啊，我是食長濟啊。日日也是你去彼個彼個啥物啊？是你。娘娘 breeze 啊。我家己 order 我家己嘛。哦。我叫我叫我家己菜，我是食長濟嘛，我就是知我是出出家。無，你出過家啦，有的人斷翅出家了。斷翅吧，但是因為我 maybe 是因為毋知啦，但是我古早 before 出家是有看咧 video 是刣雞刣豬按呢嘛，看了你真可憐嘛，你看了你慢慢毋敢食，毋敢食，都無食咯。哦，按呢款的，哦，按呢款的代誌。 Well, yeah. 啊，你感動著啦。OK，了了，捌你你食長濟的感覺是按怎？啊，感覺著我會身軀咧較輕咯，無按呢重咯，脾氣較好咯。個個我哋看，一個一個 try，你 try 嘛，你脾氣 maybe a bit 多落較好淡薄咯。食先哦食啦，食先啦，啊是我人愛去先，去過係啦，哦我食先啦。我哋都冇講嘅位啊。都冇講學整。嗯，because 啊，這邊啦，就有當時就老抓咯，because 伊有一間都都冇講真正嚇豆母薑嚇，了聽講幾若百萬起係是唔是？嚇，了伊誠出名，because 伊的 design 真正，伊伊用彼个石做刻的，了伊人揣彼个中國的人來刻的，了誠媠，了伊本有啥講一個旅遊勝地咯，嚇。對，了當今呢，咱遮有當呢，就是誠濟彼个按呢款的食這食這這邊佮佮檳城外面無相像的。較便宜咯。哦，嚇是咩？無講本啊，是差唔多啦，走袂去啦。走袂去，走袂去。喲，囡仔。就是嘛，囡仔。 Hello，囡仔煞是走，是煞走。OK，了我人呢吼愛去食這個，喲，愛怎北京呢吼？食茶啫。會咩？啊，會使北。袂，不愛好吧？龍絲啊，你嘛有茶嘛？唔係我茶，唔係幫埋茶要。地方。了了，白鷺呢，我來去食一個蝦米了啊，食這了了，等下呢，閣再 continue 了看伊人食蝦米了，伊人的評語是蝦米評語按怎講？我敢會食差呢？哎喲，我就是講我無去檳城福建就是按呢款。我硬一陣鬥咧嘛，硬一陣。喲，莫按呢講，OK 啊。 OK 啦，to be continue。 OK, to be continue。 To be continue, yeah. 嗱，當今呢，我人呢是坐落來食物件啦，咧伊人呢就是買一個了，這個了啊無名，無名買著啥物物件呢？雞腿啊！雞腿，係啊，這個是雞腿，你咪雞腿咯，嗰一支啊，雞腿啊咯，四個位啊，四個位啊，哦哦哦哦，了係緊咯，齋我，菜鴨，菜鴨，哦，這個是菜鴨是按呢咩？毋是，是，啊，crispy 的咧，菜鴨，會使是 crispy，特別。你那邊應該有吧？隔壁一個較好咧，咱就去較較去打包那邊對。這小小，這些小 crispy 啊，無接袂著那邊的那個味素去。無，這是啥物個？北京填鴨。肥點，無白無白，無白。個有哦，愛去檳哦，爸比對呗。伊愛去淡薄爾。啥個無啥物愛去呢？啥無無夠。愛這樣咯，是啊，不夠愛哦，愛很少。 Limited edition。伊是完全加這個無人講，伊是伊是嘿，伊算啊係淡薄愛咯，這。你係咱下咱下是講咩人嘅名字啊？公然 review 啊，food review 啊，這個是 OK，毋是 podcast 啊 OK。這是啥物？哥哥，這是啥物？花，這個，然後這一菜哈，這菜聽，你食 crispy 啊？你聽下啊。 No，too crispy 啊！你那邊那裡鹹食袂著伊。 OK，然後然後就看著特別拄呢就買花卷哦。花卷是叫啥物？花枝啊！花枝，啥物花枝無像的，這物是花枝，這是饅頭來啦。花卷使一盤，你是花卷啊？等啊等啊，有滷雞款。哎，林西做的老弟呢？啊，林西呢老弟啊，林西。 Actually 是饅頭吧？烏龍烏龍烏龍嘅。哇！這個甘油哦，嗯，這個甘油。你望看到甘嘅，你就按呢款頭笑頭笑。我無人食伊愛魚餅。無，because 我若啲見叫講你啊，你愛魚餅可無夠愛啊，少少啊。不夠愛。無了呀，會得。欸，無了有影。我不跟你講不夠愛啊！按呢淡薄爾。你講一講，無驚拄啊！你爸比豬肉餅啊，你講咩？紅白這 burger，這 vegetarian Ramly burger。喂，咁 burger 哈，這東西是 burger。怎樣？你的那個評語如何？比我想象中的好一點好一點。點。無無，伊伊伊伊 patty 味素，我我我講無按呢差。好食，好食。阿明講阿明講伊肉一肉。啊，若是有的人伊做伊肉哦，有愛這味素的。有咧醋的味素。啊，伊是醋這這啊。 One time 係你McDonald 有出 veggie burger 啊，哪裡好食？你無出啊，個人啊，啊，你點解無點咩？好食啊，你無了。 Mac 都無啊，新加坡有。因為佢買啤酒啊，啊，平時啤酒啊，會拍。如果買那書本啊，買那油，嗰是幾少啊？是啊，你不覺得很狼狽咩？你大家如果愛愛愛來煲咧，不過愛夾啲出來慢慢去捏伊的伊伊的油，散伊油。我係嘛？我吹只油，我道理。所以啦，就成個我愛吃。 Delicious。媽媽買在下咧是 crispy 的，內面無肉的，北京係咪啊？北京燒鴨，我夾粒皮呢，夾皮呢。啊，我買另外一隻鴨咧，會食到內面那個豆雞的。這就吧，這就吧。你小英啦。等下等下，嗱嗱嗱嗱，阿真都袂曉翕的。唔係，等下你 comment 我翕啊無水。無講食舊本啊，嗬。這個是叫做鴨來咩？唔是鴨來咯。你是按怎？這是而且鴨，無鴨，伊有伊有夾彼個棒黐落去的。啥物棒？彼個糯雞，糯雞炒頭樣嘛。糯雞炒頭樣兩個 OK。無專業啊。OK，咩來介紹者？你俾伊物件。比較啊，爪哇麵、叻沙加咖喱麵。咖喱麵。然後。咁你叻沙哦，哦，我係食潮州你叻沙。咁伊伊叻沙咖喱麵。啊不，伊咖喱麵。咖喱麵。聽聽講伊個伊個湯是無醬，攏是牛奶水煮落去。對啊。點？牛奶，我唔知，我聽講啦，唔知。來，我食食。 Try。我食我食嘢。這是 crispy 啊！這是 crispy 啊！這是無 crispy 吧？crispy 啊！不是。這是鴨腿啦，這是鴨，這是北京填鴨，這個是葉吧？OK OK。意思咧，誒咩咩？阿姨餅，阿姨餅，我係你好嘢。你阿姨餅就夠矮啊啦，我看。係少嘅。你這裡面無，爪仔麵會鹹咯。綠線的好食。我講好食伊咖喱麵，啊娘娘我同你。關啊關刀好好食。關刀好出名。好出名。哇！那套我點啊仔？啊，邊都是愛 burger 喂。啊？愛 burger 唔食。 burger burger 我食咧，消化曉喎。我來頭來食去啊喎。叻沙係唔是叻沙粉的喎？哪邊？對嗎？不對嗎？這是伊個叻沙是日本的咧。垃圾嘅呢啲咖喱 OK OK 啦。 Cultural shock。無講。真係 cultural shock。因為無邊啲大幾久吼，因為佢 shock 啦，但是物件。我那邊我邊大條的這樣的油的。哦，無，因為伊無伊麵無了。我三條無了，就 replacement 啊。大的無了，出細條的。大包個無出。你你若買食咩？我直直食咯，食我咪直直食咯，我咪愛食，係了整。我該懷疑是是邊個人的。你曉分係咪是？唔是白海人嗰啲，白海人。白海人不是有呢邊嗎？唔係啊，這裡不要了。唔係，食食了去，食了去。不要浪費食物。我辛辛苦苦擺擺死的錢，買對落買食呢。買的話，不要浪費人的。打包打包打包嘛。倒啊！倒咗河白粉。我後悔咯。食飽。啊，白香港咧是愛心便當。就是要叫嘛，狗是長人係嘛？狗是長人，啊，叫叫，無啦，伊愛分辨狗個。嗱，人 already 是食飽了，了頭先是一大班個會夠鹹的人佇食，了鹹這个無，伊你人食這个目的是愛試真試，然後試服的，嘛會知。你叫啊，你叫我 comment 嘛，我咪學咯。鹹的，你你 feel 嘛，也也。我是講熟悉的物件了就，然後別上番你嘛無好食，講無好食，無好食講好食。聲無好。對啊，直接買直接好食對。我諗就最好食。咱無講過你一位嘛？ Raja U 嘛， Raja Tut 啦啦啦，特別嘟啦。OK OK，了啊，巴魯尼我人是愛去，哎，這個按怎行？未未了，伊這邊彎位了就，你特別 U 燈啊。這邊有一單，你真好食誒。所以巴魯尼吼，我人是愛去這個叫斗斗母宮係咪啊？斗係咪？豆無姜。豆無姜嚇，豆豆無姜。 B 的，我袂記得一間嘢，什麼事？我知啦，你講的彼个是，彼一間啦，賣彼個鬆餅的啦。鬆餅？烈日鬆餅啊。是哦。 Only one white coffee。是哦。毋是啉咖啡的。啊，你有時有時你唔知咖啡。這車位你有通啉咖啡的，你知哦？哈？你毋知咩沿海地帶？哦，沿海地帶哦。啊，是哦是哦，對面的哈。無啦，在咩？貴爾。你個是這邊是拉加烏達。無，彼个彼个叫哪啉咖啡的名物啊？啉咖啡的啊？有叫人袂使袂使亂的這邊店。啊啊！了吼，伊有乳色，伊。我一直店的時候，伊有伊有伊有幾十條乳衫，袂使袂使按呢款，袂使。啊，有得啦，係有得有得。啊，有得。我白海開來，八百店一幫，白海。欸，我這濟人一定講去無位坐啊，無位坐。驚到呢。而且咱講，我吹自己去那邊做嚟講。攞我攞呢個喺邊個？喜歡的嘛？啊，你看到了，伊伊會寫到，伊會寫到，欸，伊會起來罵人的呀。來啊！老啊！特別安哥啊，老鄭還有老處男更年期啊！無，差唔多，上比我較大。你幾歲？變頓你。上個阿準阿準的會聲。好，阿準會聲啊！上個阿準的。阿準伊是會聲大，但伊的面後生。後生。哇！阿準爽咯，阿準爽咯，唔會跳了。Boring girls，但我頂次袂記 check 伊面。以前我畢業是袂記 check 伊面，了哈，伊是按呢差差唔多，我有時啊，那伊面本是 Boring girls，伊的面呢，看起來呢，比我後生個。我人頭頭去去 review 的時候，我成日講伊就陪佢，欸，就是電話夾走啦。無啊，你話我同佢開談啊，冇嘅。但係滴滴滴滴滴啦，內邊。啲是只浪到這裡 vibrate 啦。都掂啦，都。哎呦，sorry 哈，了啊。錯攝嘅，都雜波啦。無阿陣咪我試自敗嘛，但係。佢咪死臭啦，臭落啦，了啊，了就按呢款咯，了當我那是愛做咪呢，我啦。去大埔姜參觀咯，參觀了，看咧幾幾米鏈啊？毋知。幾百萬去，幾百萬的。欸，咱你講，你講，你講，你你去食了，你 experience 就 OK 哦，好啦。啥物物件？內底頭實頭先你講的，彼一間啊，講無無位坐，無位坐，然後我只去看伊如啥行出來啊咯。去看，因為我我 feel 著袂啦，應該袂，因為我行入去，我 feel 著我 break，毋知幾个如是啊。是啊，有啥物物件袂使袂使穿 slipper？是咩？有無無，我知講一个袂使亂的，講袂使大聲。是啊。 OK，咱馬路街那個北海最出名的七龍幾頭個位啦。七龍。切啷佢條藤咧是只有歷史嘅一個啊，只歷史嘅，because 咧 from 伊個巴並未起啊，I think 有賣50幾年啊啦，你看。正揾咗佢啊？唔是啦，頭整啦。貴啊貴，就媽俾佢。啊，了後，啊，嗰隻不記呢個下晡正是啱啱未出名呢，就是早話未算係比較咯。我想嚟佢整，對，食。這邊閣有一個。然後嗰隻，當咩阿妹阿妹來，阿妹當然是對對，阿你有等邊啊咯。嗱，這個酸豆泥呢本是 OK 不？酸豆是食物件？酸豆泥本是伊個伊個。冬陰啊。冬陰咯，冬陰就濟大啦。了。我是講你啊，等過邊。啊，我等過邊本是有咯。大家6點半，你使來等啦。你這邊閣有一個燒臘。哈，冚起了啊！一人。燒臘冚起啊！你有冚起啊喎！咱既然講起拉扎烏達，咱有 feel 到講拉扎烏達，啥物件濟哩，就是 hawker center 誠濟咯，但伊物件是按呢按呢咯。那你意思是講按怎？OK，按呢咯，就是按呢咯。你去 tapi 這邊 OK 啦，這邊就濟物件通食咯，一個 RU 這邊吼，你人來巴海啦就有當時會使來這個咯，會使來 test 看咯。那了你講的是頭先就使講的是冬陰。嗯，欲到啦，欲到啦。啊，欲到了，OK。你定定走了過來巴海的嚇？往邊攏知啦，含食嘛，好食咪用落去咧嘛。嗱，這邊咯，這邊吼，誒，無開啊。哦，對對，無開。哇！伊人誠濟，你知喲？正點鐘啊！啊，早1點鐘有當時。無開。哈利，你打不卡？打不卡。然後巴海嗰邊啊，啊，就當嗰邊出出名，就是食紫都園的葫蘆咯。啊，紫都園的葫蘆，葫蘆，差唔多，差唔多。不不不不，伊剛剛開的時，呢吼是真正好食的。你講哦，是哪裡？哈哈，伊個湯滷啊，真正水的。我感覺，我感覺，哦，白糖煮的好食是啊。哈，我叫白糖煮好食呀。有啊，是白糖煮。那那款啦，了啊，OK 了啦。特別伊葫蘆是 special 啦，伊有芋 special。 Because 伊。伊下芋咧，伊伊湯會較甜，淡薄。攏感覺會會加子會較較懸，較懸淡薄。幾幾類嘢啊？等於我一人食20幾吼。百幾箍一個有啊，蝦米20幾。等於我 share 一人食20幾，一人啦。好啦，哦，你看就是一個 package 咯，百幾箍。五個人。啊，等於先是伊伊開，無論伊個店，伊個店收。啊，免講裝修個誠水，誠水啊嘛。我食久無來整，我幾十年無來啊。唉，嗱嗱水晶宮咯，這邊是。水晶宮有當時來食物件，就是食啊，食麵線糊是毋是？啊，麵線糊對。應該是無好食去。欸，麵線糊這個。 OK 啦，啊，免講不是兩人煮嘛，較濟人爾。 So it's very similar and then break into Tapi tapi 咱這邊是。 Shopping stall。食的本是食，毋知啦。食啥物？袂曉 comment 啊。有食咩？正正出名福建麵。但是我真正食。啊，福建麵。阿明啊，好食雲吞麵無咯。冰雞肉。雲吞麵啊。應該講一包垃圾好食咯，就。雲吞麵有的就是彼個咯，脫腳的雲吞麵咯。脫腳。脫脫脫抽屜啊，脫啊脫。哦。伊雲吞麵燒得脫來。賣賣雲吞麵的人較濟，就是較罵人的咯。你睇伊雲吞麵呢是家己做的咯。 OK，大家大家來個阿波羅，阿波羅，阿波羅。阿波羅是食啥物？伊當然把你起甲清氣氣啊。阿波羅是物件咧？阿波羅早起是萬山來咯，即係老早佇佇紅的萬山是阿波羅咯。新正若是啊，食老酒啊這邊。對對。那伊伊賣彼個啥物吼？伊夜市啊是賣甲半暝去的咯。夜市。啊，夜夜夜市。我食久無來。夜市。花花市。哇，花枝啊！我看到。啊，花枝較出名，枝較出名。我幾啊，這條路面有一老大花枝較出名。啊，買花枝啦，啊，油炸粿才出名。食炸香蕉。了啊，拉就得啦，拉就得，咱袂記講啥物件，都是咖喱麵。金酒，咱捌出過拉就得咖喱麵。八九八九係咪金蕉？八九金蕉是八九，金蕉，特別華啊海南人的音來嘛，金蕉。然後咖喱麵兩隻貴哦，真嘅。啊，咖喱麵，咖喱麵呢，彼個會使加了，會使加加真正貴的咯。啥物？咖喱麵啊，伊這邊真正出名，真出名的咖喱麵，了好食哦。好食。我愛食彼種出名，出名咯。無無，我愛食彼種無出名特別好食的。啊，無出名來比好食，白糖的咯，白白聽過嘛？白糖煮敢若好食對啦。咱有食在講啊，去變哇幾幾啥物物件，敢若但總之是咱錄節目呢吼，特別會是講會講就食了的啦。按呢看，咱這邊按落去就是愛到王啊王一這間出名的點心，炒了好食。炒肚，啊炒。伊是個炒肚，炒肚，炒肚的點心做，較歹聽。呢個邊個電肚之電啊電肚電肚之家是上頭家咯。電超肚啊！啊，電肚之家頭上頭家咯。這是超超人的超啦，OK。過榴蓮咩無咯？無了嗎？榴蓮？Maybe 是伊家己的這個。特別本地喎，一些嗯嗯。這邊有遮濟，敢會濟這個食蛋的，特別我無入過。這個是啥物來的？伊伊多伊摩伊摩迪啊，食了伊摩去啊！哎呦，別死了！你別使食。哇！我是啉了吼，我就死啊！很老的。無我以為我頭頭頭殼的。忌廉啦，你。你下個佢世界人走啊？你這你來講下規世界人驚我，所以。只餓到腹肚枵了。所以嘛，擺人個去檳城食物件嘛，走食嘛。義不擇食。哎呦，佢特別走較去檳城去咩？為了好食無緊咯，7箍就把路過車油，過漂洋過海。就是講，就是講檳城來食，來食來食，來就打大滿了嘛。這個檳城人去食當當門海鮮，毋是上很去了食頓。哎呀那，哎呀，你無食錯。我會看咩？買啦，你看無好。可憐呢。我知道。那積壓的呢？欸，咱你檳城有啥物啊？吼，是較 standard 的菜館哦。阿明講成日講，你頭先講那個啥物荷葉飯，啥物物件？李子，李子結啊，vegetarian kitchen 咯，李子。壽司菜館啦。我壽司。我這間食菜，然後啊，葉咯葉葉，葉的葉，的葉，咯，的葉，得咯，葉葉阿毛葉阿毛葉葉，對得咯，的葉，對我銀行街啊，袂歹食。哦哦，哈哈哈哈哈，OK OK，我知。伊主打是個了是啊，個了是自然的物件咯，天天然的物件。健康的物件有當時我，我食。你拄那上面有一間，特別我袂記名名名。這隻隻好食緊。正。你頭先講啊，你有一間有落的咯，伊名有落的啊。落落落園的，咩園的，落咩園啊？啊，那你落拄園啊？無無無，我去迄個馬來西亞啊，落拄園。超落。我最近冇是不是好食咯？你等下想超落呢啦？咱嗰一間食久食久食出名的，叫做佛拄安尼啊。我有緣啊。對。本身。不要緊嘛。 OK，那按了有啥物特別的？咱個菜是啥做甲啥啊？無，我有緣。火篤鹽的，伊個無無雜雜好食。 OK。你拄 kitchen 伊早伊頂面是有做阿拉卡的 style 在出菜啊，出刀咯，袂歹食咯，無講誠貴咯。頭先咱應該人來這邊的，這個是較講贏嘛。哦，同埋咱講的啊。這邊頂久啊，真正垃圾垃圾了啊，吼，無物人來了就，你看當今彼個，啊，OK OK，咱我來教啊，來教你啊，制制度的，制度制度園的路啦。路我就是這個，這個嗱，這間咯，了伊真好，這個無。 I think 是比較差咯，這幾節你看著伊寫炭爐就炭爐，because 伊這邊是較無相是講伊有下這個啦，用火炭啦，火炭。頭先吼，頭先你車過山若是呢，了就有一群人就著予人強姦，咱就講你只個個大聲。OK，了啊啊，這個愛愛報蝦米物件呢？啊對，咱來個拉就打買，咱對頭上一間啊，有一間海鮮店真出名，阿杜海鮮，我捌食過阿杜海鮮咯。毋捌喎，咩？嚇？毋捌咩？按呢款就是無出名就比較啊，無出欸，按名怎是砍掉的？按怎這人是來砍掉的？喂，對對對，我阿邊 concentrate 啊，有啦有啦。我看這個。咁樣咁樣一出我就知啦。好多人哦。欸，會使翕隻影的無？會使會使。冇嘛，你看。欸，攏毋知咩？阿杰海鮮真出名的。毋是用彼个毛做出來的咩？有聽過有聽過。我咖啡啦，咖啡。欸，類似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 。這個阿 John 有來過啊，first I think。正特人來翕翕 MV 嘛，真正咧。早早若是阿 John 有來過了的，這個。喂，我打都出的了喂。我看咩出的？我這點辦，我還要塞車啦喂。看咩咧？倒下手者。倒下手較緊嘅。安迪，這個車手來動的，正車車手。快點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 ！快點！哎，囡仔攏去攏去攏去。囡仔毋是做痟的。俺驚人得罪咯。我我囡仔，老死。伊會出我會接，OK 咯。嘛會知，你阿妹會過山，你愛超者哦，人看苦出咯，等下。無嘛，那等是單邊出的，無通正出的。是這頂車啦，這頂車會出，我免超咧。這頂車出，這頂車會出嗎？成我你看你我袂曉出了啊，你看啦，按怎好？你坐汽車入面好嘿，娃娃。好來來來，搞了搞了，搞了搞了。我老。 MV 無？做翕 MV，哎呀！欸，較咩㗎吼？翕予南西人看。明年的新正。明年，明年的新正。這邊就是，我計夠搖爾，無會計夠搖爾，伊伊行落。我有錯咩？我了我的屁股，我有錯。伊幫你卡出啊？無啊，伊幫什麼安迪的卡出。 Oh my god！OK，了當今我人來到的這邊呢是來介紹者。這是巴海拉扎烏達的豆母醬，這是新的豆母醬。新的豆母醬。這是逐逐年人新正新正歌欲來翕 MV 的是來翕的咯。啊啊，了個有就是。我們這擺是興盛。比較水的樹這邊。了。 OK OK 咯。對對對。了個有就是講遐是啊，這邊的節目是真正真正豐富的咯。了到時呢就會誠塞車，because 拉只有他的 line 是真正。喂，我話你使去吹人後門看，其實欲做郵寄啊，真。聽講這郵寄一時啊，誠流出來。呢，欲有時啊，你嘛你袂記。那邊有 timetable。 timetable 啊，邊。嘅。 OK，你人有常常講去去按呢款的暗。我來有有行過，我就拜咯，入暗拜尪公咯，然後來參觀參觀者咯，無特別會來啦。按呢。那邊有做有做戲。啊啊，做戲。去掉。因為我按呢款，我就想著講，係一條小嬰兒啊。你老聽咩？老聽咩？內邊有做戲呀。OK，伊這邊有寫。但你你你你南檳城啊，檳島彼邊啊，吼，本是有去按呢款的廟還願按呢款，啊是這是按呢款食，咱你若無拜拜爾咯，拜拜爾咯，這是白糖啊，咱你呢？烏糖咯，啊烏糖，無你有你有成日講啊，這人就等啥物物件？欸，彼是啥物啊？龜龜這個吼，這是啥物來？龜彼個欸我平安關吼，哦是咩？是哦。過運啊，特別特別食這人嘅在過啦。對。喲，過運啊，過運。來來來，毋是毋是，過運團。欸，你看會會使搞啊？就就 iPhone 的翕了吼，了 send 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 去吼。這別路人是佇。這是哦，下過爾啊！這就是過啥物？過運啊！欸，我會使揣人訪問者。揣揣下尾人問啊。 Excuse me，我想問你淡薄物件。啊，訪問者哈，這當今人按呢款是足，無啦，無無看無看著面啦。聽講伊人別路按呢款行是行啥物？伊這是過平安關。 OK，了有啥物作用？有啥物作用？哈，就是哈，我說無味。哦，有有有。來來來。會使講對平安關有啥物作用？是有啥物作用？這是保佑你平安哦，啊，保佑平安，讓啊風調雨順啊，然後出入。了按呢款行有啥物有啥物禁忌？就是講，啊，逐人會使行。逐人有食菜無食菜，欲使行。啊？有食菜無食菜，欲使行。哦，有食菜無食菜，欲使行啦。OK OK。保保一個平安啊。 OK。有食菜無食菜，欲使行。所以呢，你人愛去愛去哈，過平安關，予你人保佑人平安啊。了伊是按怎的？你咱有翕小影哦，頭先。好 OK 哈，了了，若你人愛去哇，閣濟人爾，排隊。哎呀，過啊，過啊！關關咯，關啊，關咯哈，關關門的關哈，平安關。都翕伊頭前咯哈，伊頭前哈，OK。應該是。伊 OK，若是講你你是無聽，咱你你你是聽著節目，subscribe to 啊 iPhone 的呢，啊對，了你會使去網頁仔邊看者咯，OK。啊了，當今這是，了講，哈，你會使看小影咯。伊寫一個厝按呢款啊，了又你著欲下過，是怎做的啦？伊寫一個關啊，一個關哈，關車，一個一個一個牌樓啊，牌無啦，牌牌牌樓按呢款啊，對，按呢款過一個關，按呢款哈，了愛下過彼個彼個樓，彼個樓，回廊回廊回廊哈。按呢款咯哈，了。喂，內邊有物件看過？咱內邊閣有物件看過，睇下，Hello。是哦，我睇著有人術啊咧。對對對。這個是，彼個咱彼個一個一個啥物啊？呢，彼個西的邊仔，彼個一個一個啥物物件？係了。欸欸，這個是啥物？這個是啥物來？講你講係啥？哪裡啊？啊，平安的，不擺咧又去燒咧，擺咧就去燒。你掛攞去又去燒的。 Hello。你上你你上間外口唔燒唔係？啊，燒咧，你咧又去燒，報平安嚟嘅咧。欸，你講係去燒這是報平安的，這是人生就是啊嘛，到時是到海是有攞住牌有燒物件嘛。哦，哈哈。你覺得燒咧？你燒兩條。馬路是。燒兩條啊？啊？燒兩條。燒燈。哦，燒燈，燒燈。個白了，可能過過過平過平安啦。伊去過來叫的位。行行行，行得咯，行下來這邊去。有咩講無唔清咧？頭先呢是有人去交談嗎？這是伊拉是做魚啊，入面。即係即係 before 樣 before before 上下排成，樣做完我哋。咧，冚咩嚟翕？冚咩嚟翕？去翕去翕。你好，使啦。咩咩咩咩？我都未去頭，未去頭。這是左魚啊！賀壽，哦，賀壽，賀壽，賀壽，哦，賀壽。哦。八仙嚟嘅。哦，啊對咯嗬，迄對的有八仙呢，八仙來的。我係去看你手房。八仙。啊哦，按呢爾呀。整烏嘅啦，落來撐。係你，這是叫咩啊？嚇！這是叫咩？這伊迄個門的，有門的邊有關起來淡薄的。嚇！我們呢是下過，那無打。啊，做你去打咩？我無，我無無來幫幫忙，所以我毋知啦。無捌特特咧標去成咧。伊有啥物？ It's how to say 安怎可能袂使？在伊的這樣子，這就是拍過。咱若是講親像有人知，你就講一下，哇！你看伊的水池水，哈？自然寫，自然寫。自伊聽甲用寫的嘛，寫你都未我寫，係啦，講自然寫哦。I think that time 若時，阿 John 來若時，這個物件本是有，本特別按伊無水個。 I think 無唔知喎，入去。這落去啊，我無看到。頭今暝我人到面頭前呢，就是有做一個噴水池了，到伊噴水池的位呢吼，就有，這個是九隻，這邊幾隻咧？一、二、三、四、五、六、七、八、九隻，二、二、六、九九隻會零的。呢種聽袂到。一個無捌下落會曉講。我毋知，我知講我是袂使講，但我是無頭的，袂使袂使講。哦。哦哦哦哦！我是聽最去聽人講。哦。我毋知，我毋知，我是聽去聽著人講講，伊是 because 無頭，that's why 坎布嘛無開掉，可能看。哦，是咩？我毋知啦。講睇門啊，睇門看到底有啥物？對，彼个門啊，怎個門？門你特別下過，你袂使搭起去喂。哇，這個有這個啊，你看影的 Malaysia Book of Records 啊，This is to certify that Rumah Berhala longest decorative float procession. Lantern puzzle event。咩啊？這是啥物？ Longest decorative float procession. 嗱，了這邊呢，哇媠！你知啥物事啊？吼，古早的人的厝的，彼个門的邊仔啦，欲刻花盆。較咩？哦，這個你是講哦，伊廳仔的邊仔這邊的 decoration，按怎就欲刻花盆？刻花盆，出入平安的意思。哈，是哦，出入平安的意思。了若是講我愛生意興隆，我就拍換刻一條龍啦。你看彼了蓮花呢，我坐蓮花過海哦。你去看咱彼邊 Georgetown area 彼個老厝啊，你看樣較濟樣樣門的兩个門邊仔有花盆，了樣對面彼個窗仔位啊，較濟有彼个蜜寶啊，哈，富貴嘛，哈，富貴。蜜寶我知是富貴啦。特別我毋知講原來平是平出入平安的意思。哦，OK，所以呢吼，若是講大家呢有閒呢吼，就去 Georgetown 的彼个老店屋啊，去看伊人的門的邊仔的刻的物件按呢款。咧這是啥物啊？這是啥物來？哦，OK，是哦。啊，杜母娘娘啦哈，對咯對咯哈，對咯。哦，真媠哦，媠。白紙圖，白紙圖啊！欸，其實就小英啊，那各位聽眾，咱會使看這个，這个小英個了，你是用啊 iPhone 翕的啦哈，因為我無揸相機來，了個了是學騰翕的，要緊啦。這個白紙圖，3D 的呀。伊會浮，伊會浮雕按呢款的。啥物感想？我金笑。金笑。我現在咧講笑話。你講伊金笑。我淡薄去袂使按呢款的啦，你人無好啦。愛過平安關，人啊，對邊仔排隊啊，有食濟無食濟，阮會使過平安關的。驚驚愛哦！等人我共你講排到幾點？等人慢慢過啦，等愛了我個排。袂啦，咧等。啊，唔是要放燈位咩？啊，全部啲嘢睇甩位嘅。你而家見到阿妹啦，阿妹啦。但啱呢時嗰陣時，愛做到對行行行到對阿妹咯。伊人排隊是貨下咧。過平安關的，有人愛去哦。我買。無啦，這是亭子爾嗎？起起一個亭子了，會使上個彼个。來，過平安關已經開始啊！來過平安關，去邊仔去排隊啊！無食濟，會使會使過啊！有食濟無食。我伊 announcement。哎呦！我該詩情畫意爾，這個。我會使看有濟人伊平安關。好，咱過了這个高營了了，哈？等陣先，咱高雄我講啥物？我人 from 彼个。來啦，對高雄啦。對對對了。南山人海，佢就人個啦，佢就 uncle auntie 啊，我都看到佢等你這個零啊！哈，有個人啦。哦，OK OK OK，了呢，白魯呢，我人是愛，我毋知愛去佗落無啦，反正我人會使收場啦哈，因為接起來本一點鐘啊。所以呢，咱感謝咱的這個特別嘉賓，就是有啊無名啦，無名。感謝。感謝大家。了咱的白啊鵝糖啦，感謝大家。了白米都佮石西。感謝。感謝大家的收聽。好啦，按呢款就收場啦，拜。噔噔噔噔噔噔噔。